วันนี้ได้กินต้มปลาข่อใหญ่อีกแล้วจ้าพี่น้อง ช่วงนี้ก็สิได้กินต้มปลาข่อใหญ่เกือบซุมื้อเอาโลด เป็นหยังฮู้บ่พี่น้อง ก็คือว่าโค้ชแฮกมันกลับมาอยู่บ้านแล้วพี่น้องเอ้ย ยามนี้ไปยามลงสระ หว่านแห สูบสระ สระอยู่บ่อนใดลาวก็ฮู้จักเบิดเอาโลด ลาวก็สิไปซุมื้อซุมื้อ แล้วก็ได้ปลาข่อใหญ่แบบซี้แหละมาซุมื้อเอาโลด ตอนที่ลาวไปกรีดยางอยู่ยโสก็คึดฮอดลาวขนาด มีแต่เว้นลาวก็จ่มตลอด ตั้งแต่โค้ชแฮกไปอยู่ยโสก็บ่เคยได้กินต้มปลาข่อใหญ่จักเทื่อ ถ้าแม่นสิซื้อเอาก็มีอยู่ดอกจ้าทุกคน แต่ว่ามันก็บ่คักคือปลาที่เฮาหามาเองเนาะ ปลาข่อใหญ่มื้อนี้ก็ต้มใส่บักเขือ แล้วก็ผักสะแงง กลิ่นผักสะแงงน่าหอมตลบอบอวลไปเลย ส่วนปลาน้อยๆนี่ก็สิทอดกินกับตำบักหุ่ง ทอดกรอบๆกินกับตำบักหุ่งนี่แซ่บๆเด้อ ตัวตึงก็มาเหมือนเดิม ส่วนจ่าควบก็ตามมาติดๆ ส่วนโค้ชแฮกก็มานั่งเฝ้าท่ากินต้มปลาข่อใหญ่ ส่วนพี่โดกินอะไรล่ะลูก เมนูที่ขาดไม่ได้เลยก็คือตำบักหุ่ง ฝีมือการตำก็คนนี้ล่ะ จวดจ้าด จวดจ้าด บ่จวดก็คือสิบ่แม่นเธอละจ้าพี่น้องเอ้ย ส่วนน้องมะเฟืองเย็นนี้กินอะไรล่ะลูก ก็สิบ่พ้นกินทอดปลานี่ละจ้า ปลาน้อยๆอันนี้ทอดกรอบๆกินกับตำบักหุ่งแซ่บๆพี่น้องเอ้ย แล้วก็กินกับข้าวเหนียวนี่เข้ากันคัก อันนี้ก็คือออเดิร์ฟจ้ะทุกคน ก่อนกินข้าวก็ต้องมีออเดิร์ฟซะก่อน ลูกชิ้นทอดป้าดา ต้มปลาข่อพอต้มเสร็จแล้วก็เอามาใส่โตปลาแบบซี้ละจ้าทุกคน บ้านของยายวีก็สิกินลักษณะนี้ตลอดเลย เวลาเป็นแกงเป็นต้มเป็นหยังก็สิเอามาใส่โตปลา กินฮ้อนๆฟ้อนพ่อเมาว่าซ่า พุ้นน่ะทอดปลาเป็นตาแซ่บตาแซ่บ เอามากินกับข้าวเหนียวเนาะ เอามาป้อนเด็กน้อย เด็กน้อยกินเอากินเอา บ่ว่าแต่เด็กน้อยเนาะ ผู้ใหญ่ก็มักคือกัน เฮาก็สิกินไปนำทอดไปนำเนาะ เมนูสุดท้ายส้มตำจ้ะทุกคน เบิ่งสีสันส้มตำพี่บู โคตรซะเนาะ บางเทื่อก็กินบ่ได้สิตนท้อง จ้ำเอา ปานนั้นก็ยังเบิดคือเก่าพี่น้องเอ้ย ตำบักหุ่งใส่เม็ดกระถิน มื้อนี้ยายวีไปตลาดนัดมา เห็นเม็ดกระถินเพิ่นแกะวางขายเป็นถุงเป็นถุงอยู่ ยายวีก็เลยสะออน ยายวีก็เลยซื้อมาถุงหนึ่ง อีกอย่างหนึ่งยายวีก็มักกินเม็ดกระถินแกะขนาดเลยจ้า อันอยู่หน้าเตานี่บ่มีผู้ใดดอกจ้าทุกคน ก็คือผัวข้อยนี่แหละ อย่าสู้ให้ลาวไปอยู่แผนกอื่นได้ ลาวมักคักอยู่หน้าเตา อยู่แผนกอื่นนี่สงสัยต้องผิดกันแน่ๆ ขนาดบอกให้ลาวไปนั่งท่ากินซื่อๆนี่ลาวก็บ่มักได้ สรุปก็คือต้องให้ลาวอยู่หน้าเตา ให้ลาวเฮ็ดให้กินซะเนาะพี่น้องเนาะ วันนี้ก็เนาะๆ คนซุมมีสองวงเหมือนเดิม จักว่ามาแต่ไสพี่น้องเอ้ย ฮอดยามมื้อแลงมาก็หลั่งมาหลั่งมาเอาโลด เอาหลั่งมาก็บ่เป็นหยังจ้า เพราะว่ากับข้าวของเฮามีเยอะแยะมากมาย พุ้นน่ะ ต้มปลาข่ออีตาเวท ต้มใส่ผักสะแงงนาอีกต่างหาก มันเป็นผักสะแงงนาที่มันแก่แล้ว เฮาก็เอามาตากแห้งไว้เนาะ เป็นผักสะแงงแห้งจ้ะทุกคน แบบซี้ก็หอมคือกัน ยายวีมักก่อนผักสะแงงปลูกซะอีก ผักสะแงงปลูกมันออกเขียวๆเนาะ คนทำเพิ่นก็เป็นตามีความสุขเนาะ เวลาเพิ่นเฮ็ดออกมาแล้วก็มีคนชมเพิ่น เพิ่นมีความสุขขนาด ชอบใครชอบมันเนาะจ้าพี่น้อง เบิ่งตอดปลาข่อใหญ่พี่น้องเอ้ย ตัวนี้เนาะๆเลยโลครึ่ง ตอนใหญ่ๆ ซดน้ำฮ้อนๆเนาะพี่น้องเนาะ ซดเทื่อใดก็มีกลิ่นผักสะแงงนาเตะหูดังห้วยๆอยู่ กับข้าวของเราเสร็จเรียบร้อยจ้าทุกคน แล้วก็มีไข่เจียวของเด็กน้อยนำ ของเด็กๆมีสองเมนูจ้า คือเมนูไข่นี่ต้องมีซุมื้อ ไม่ว่าจะเป็นไข่ดาว ไข่ต้ม ไข่เจียวนี่มีทุกวันเลย ซื้อไข่มามื้อละแผงจ้าทุกคน มาขาย แต่ว่าบ่ได้กำไรดอก กำไรเอามากินเบิด แต่อยากหัวเนาะจ้าทุกคน ก็คือลูกหลานหลาย แต่ว่าเห็นเขากินก็มีความสุขเลยเนาะ ถ้ามื้อใดเขาบ่กินก็คิดนำเขาอีกแหละ นี่แหละชีวิตการเลี้ยงหลาน ฮักหลายแพงหลายเนาะพี่น้อง กับข้าวเสร็จเรียบร้อยพร้อมกินแล้วจ้า มาจ้าทุกคนมากินนำกัน